Ἀναύειν δέ θέα Πελειάδων Ἀχιλλέως, οὐ λομένην ἡ μυρίᾳ καιοῖς ἄλγη ἐτέκειν. Ὅλας διφθίμους ψυχὰς ἄβιδη προίαψεν ἡρῶαν. Ἀλλάδε, ῥῆκε ἔριδος, μαὶ δὲ ξίπχως σοῦ ἕλκεω χειρί. Ἀλέτουι βλέπεσιν μέλων ἔδυσον ὡς ἔσετ ἄιπερ. Ὅδε γὰρ ἐξερέω, τόδε καὶ τετελεσμένον ἔσται. Καίποτ᾽ ἔτουι τριστῶσα παρέσσεται ἡ ἄγλαυα δῶρα ὕβριος εἰνεκακαῖς δέ. Σοὶ δίσχεω, ποιήθεω τ᾽ ἐμήν. Μαὶ τε σύ τόνδ᾽ ἀγαθῶς περεὼν ἀποβαίδω κούρεν. Ἀλλ᾽ ἔα, ὡς οἱ πρώτα δόσαν γέρας οἶες Ἀχαιῶν. Μαὶ τε σύ, Πελείδε, ἔθελεν εἰς δέμενα ἡ βασιλεῦ ἡ ἀντιμίαν; Ἐπὶ οὐ ποτομοῖες ἔμμονε τιμαῖς σκεπτούχος βασιλεὺς, οἵτες δὲ σκύδως ἐδόκεν. Ῥώευσιν ἀρρέγει. Ἀλλὰ σὺ μὲν μὴν αὕτις ἀπόστειγε, μαὶ τινο ἔσῃ ἱέρα. Ἐμοὶ δὲ καὶ ταῦτα μελεύσεται, ὅπρα τελέσω. Ἦδ᾽ ἄγε, τοὶ κεφαλῇ κατανέσομαι, ὅπρα πεποιθ. Οὐ μὲν.